หวัดดีจ้าพี่น้อง มาทักทายหมู่เจ้าเด้อจ้าเด้อ มื้อนี้มาพาลงสวนเก็บบักอึพี่น้องเอ้ย อากาศหนาวเข้ามาแล้ว บ่ไหวบ่ไหวจ้า เริ่มเก็บแล้ว เดี๋ยวมันสิเน่าเด้อค่ะเนาะ ก่อนอื่นให้เบิ่งบรรยากาศบนท้องฟ้าพี่น้องเอ้ย เบิ่งซอยข่อยแหน่พี่น้องป้องไป เป็นจั่งซี้ล่ะย่างมื้อ เบิ่งแหน่ เบิ่งแล้วบ่โสภาเนาะพี่น้องเนาะ เป็นตาหน่าย ข่อยละบ่มีแฮงหลาย ข่อยเบิ่งแล้วก็ได้ เบิ่งแหน่ ใบหมอกใบไม้ก็เริ่มหล่นเริ่มเหลืองแล้วพี่น้อง ให้หมู่เจ้าเบิ่งเห็นอยู่ล่ะเนาะ แบบนี้ล่ะย่างมื้อ สีเทาๆ พี่น้องเอ้ย บ่มีแดด คันอากาศเข้ามายามนี้ยามใดนี่ ข่อยจิตใจหดหู่โลด ข่อยละหน่ายหลาย ฮัลโหล คุยหมอดเกิน เพื่อนบ้านเพิ่นมาทักทาย Ik ben een filmopname, meneer. เพื่อนชาวสวนเพิ่นมาทักทายนำกันพุ้น อัน เลยบอกเพิ่น เพิ่นมาทักทาย เพิ่นนิสัยดีดีนี่ล่ะ มายามใดก็มาแหย่ อันล่ะพี่น้องเป็นตาหน่ายเนาะ อัน ก็บ่มีอันอิหยังดอก ข่อยสิพาหมู่เจ้ามาเก็บบักอึ อัน มาหั่นน่ะเนาะ ข่อยสิให้หมู่เจ้าเบิ่งบักอึที่ข่อยอันเก็บไปแล้วงวดหนึ่ง อันเหลือนี่งวดสุดท้ายเด้อพี่น้องเด้อ มาหั่นน่ะ หมู่เจ้ามีอารมณ์บ่ มาเก็บนำกัน ข่อยสิให้หมู่เจ้าเบิ่ง โอ้ย เสียงรถไฟก็มา เบิ่งหน่วยต้องลองแต่งแรงอยู่ ยังหลายอยู่เด้พี่น้อง ยังให้ข่อยได้เก็บอยู่เด้ เห็นบ่ เต็มอยู่ พุ้น หน่วยนี่ก็หน่วยใหญ่ ให้หมู่เจ้าเบิ่งก่อนเนาะ อันข้างบน ข้างบนนี่ก็อัน ก็มีเด้พี่น้อง เบิ่งมันท้าวเครือขึ้นมาเทิงพี้ บ่แม่นขยะเด้นี่พี่น้อง ต้นหมอกต้นไม้ที่ข่อยเอาออก เห็นบ่ ข่อยก็สิเอาอัน เก็บสะสมไว้ แล้วก็สิให้มันแห้ง แล้วก็ให้มันเปื่อย แล้วก็เฮ็ดปุ๋ย เห็นบ่ หน่วยใหญ่ๆ อันทางนี่ก็คือกัน เต็มอยู่พี่น้อง หลายๆ พี่น้องบางหมู่เจ้าก็สิว่าอยู่ล่ะเนาะว่า กินไหวอยู่บ่ กินไหวอยู่พี่น้อง เพื่อนบ้านข่อย ข่อยก็เอาไปแบ่งเขาเจ้า เขาเจ้าก็มักกินคือกัน เบิ่ง อันนี้ก็คือกัน เดี๋ยวเฮามาเก็บนำกันเนาะพี่น้องเนาะ หน่วยใหญ่หน่วยน้อยก็ปะปนกันไปเนาะ เก็บเลยเนาะพี่น้อง เห็นบ่ เพื่อมันจะแห้ง เราค่อยสิเอามากองๆ รวมกันไว้ เอาออกเลยจากเครือมันเนาะ เห็น ไปแบ่งหมู่กินมั่ง เพื่อนร่วมงานกินมั่ง เห็นพี่น้อง บ่ได้บ่ยาก เอากองไว้ อันหน่วยนี่หมู่เจ้าก็เห็นอยู่ล่ะเนาะ โอ้ย อากาศหนาวมาเนาะพี่น้องเนาะ มันเป็นอันอยู่เหงา เอาอันนี้ออกแล้ว เดี๋ยวข่อยก็สิรื้อเครือมัน เห็นบ่ มันดีขนาดเด้พี่น้อง ทางนี้เด้อบัดนี้ มาเอาทางนี้นำกัน หน่วยนี้แฮงหน่วยใหญ่พี่น้อง หน่วยงามเนาะ งวดสุดท้ายแล้วล่ะ พุ้น มันขึ้นไปอยู่เทิงพุ้น เห็นอยู่แล้วเนาะค่ะเนาะ ออกมาเลย หลายหน่วยอยู่ เดี๋ยวตรงนี้มันก็จะเน่า เน่าแล้วเฮาก็เอาเฮ็ดปุ๋ย ได้หลายหน่วยอยู่พี่น้อง โอ้ อันนี้หยาบ มาหั่นน่ะ มาเอาจุ่มนี่นำกันบัดนี้พี่น้อง เอาออกเลย เดี๋ยวข่อยก็สิเอาเข้าไปไว้ข้างใน บักอึมันเก็บได้โดนเลยพี่น้อง โอ้ย อันนี้แฮงอันใหญ่คัก นี่ไง ก็บออก รื้อหมดเลย โอ๊ย โทษเด้อ เดี๋ยวอากาศหนาวมา บ่ไหวพี่น้อง มันสิเน่า หน่วยนี่ นั่งกินนอนกินแต่บักอึละพี่น้องเอ้ย เหลืองหมดละข่อย แฟนข่อยลาวว่า อัน เจ้าสิมาพาตั้งแต่ข่อยกับอันลูกกินบักอึอยู่นี่ มันก็เหลืองหมดหั่นตั่ว แฟนว่า ข่อยเลยว่า ปลูกอันใดก็กินอันนั้นโลด ข่อยว่าจั่งซี้ อัน ยามมันมีก็อันบ่อยาก บัดยามมันอึดอยากหลาย ข่อยว่าให้แฟนข่อยลาวหัวหลาย มาหั่นล่ะบัดนี้ มาเอาทางนี้นำกันพี่น้อง ที่เจ้าเห็นอยู่ล่ะเนาะ เห็นอยู่ล่ะเนาะพี่น้องเนาะ อู้ อันนี้งาม เบิ่งแหน่ หน่วยบักใหญ่เลย พู้นน่ะพี่น้อง พู้นน่ะ ได้ตั้งว่าหลายหน่วย ผลงาน ข่อยคือสิอัน เหลืออีกสองหน่วย มาหั่นน่ะ มาเอานำกันบัดนี้ ให้มันแล้วมันทั่ว ข่อยก็สิได้เมี้ยนค้างข่อย นี่ นั่งกินนอนกินบักอึเลยล่ะนี่ หน้าหนาว นี่เอาออกยากแหน่จ้ะ โอ๊ย โทษเด้อพี่น้อง กล้องสะเทือน บ่มีหม่องตั้งกล้อง หน่วยนั้นปานนั้นข่อยจั่งสิเอา เห็นพี่น้อง เดี๋ยวตั้งกล้องก่อนเด้อพี่น้องเด้อ พู้นน่ะ ตั้งว่าหลายหน่วย พู้นน่ะพี่น้อง คักบ่ พู้นน่ะ มันตั้งหลายหน่วยเด้ มีแต่หน่วยใหญ่ๆ ข่อยก็สิเอาเข้าไปเก็บไว้ในเฮือนน้อยข่อย ส่วนหนึ่งข่อยก็สิไปแบ่งหมู่ แบ่งเพื่อนบ้านข่อยกิน เขาเจ้าก็กินคือกัน รู้จักกัน หั่นล่ะพี่น้อง เนาะ ได้หลายหน่วยอยู่ มีตั้งแต่หน่วยใหญ่ๆ เบิ่งแหน่ หน่วยนี่ มันเรียบร้อยแล้ว หลังจากนั้นข่อยก็สิเคลียร์พื้นที่ตรงนี้อีก นี่ กองขยะกองนี้ ข่อยก็สิกวาดไปต้อมๆ กัน แล้วก็ให้มันเน่าพี่น้อง แล้วก็สิทำการเป็นปุ๋ยเนาะค่ะเนาะ เป็นจั่งใดหั่นน่ะพี่น้อง พาเก็บบักอึได้คักแล้วเนาะหั่นน่ะ มาหั่นน่ะ สิพามาย่างมาทางนี้แหน่จักหน่อย บรรยากาศสวนข่อย บ่มีอิหยังหลายดอกพี่น้อง โทษเด้อ เห็นเคิ่งเดียว อัน เบิ่งดอกไม้ ทางพู้นก็ผัก มื้อนั้นข่อยมาก้าผักอันนี้พี่น้อง ผักยามหน้าหนาว เริ่มขึ้นแล้วพี่น้อง เริ่มขึ้นมาแล้ว เห็นบ่ เดี๋ยวข่อยสิหาแนวมาคุมมัน นี่มันขึ้นให้ข่อยแล้ว หมู่เจ้าเห็นบ่นี่ นี่ น้อยๆ แน่ๆ นี่ แม่นหมด ผักหน้าหนาวที่ข่อยลงคลิปที่ข่อยก้าหมู่เจ้าเบิ่งมื้อนั้น อันละเนาะพี่น้องเนาะ คลิปนี้เนาะ ก็อันหวังว่าหมู่เจ้าคงสิพอใจ พาเก็บบักอึ อันเห็ดก็บ่ทันได้มีให้เก็บหลาย เก็บบักอึไปก่อนเนาะจ้าเนาะ คลิปนี้ขอบคุณที่เข้ามารับชมมาติดตามเนาะจ้าเนาะ สิไปกินบักอึ อันให้จนว่ามันเหลืองพู้นล่ะ แฟนว่า คลิปหน้าเจอกันใหม่เนาะจ้าเนาะ คลิปนี้ขอบคุณที่มาชมจ้า หวัดดีจ้า